박승우 선수, 김민우 선수는 지난 4월, 3월 바로 시상인 촬영 진행하도록 하겠습니다. 축하의 박수를 부탁드리도록 하겠습니다. 자, 오늘 멋진 날이야. 자, 오늘 멋진 날 부탁드리겠습니다. 자, 다시 한번 축하의 박수를 부탁드리도록 하겠습니다. 대신해서 김민우 선수가 대신 축하의 박수 부탁드리겠습니다. 오늘도 멋진 활약을 부탁드리겠습니다. 자, 이어서 가수 홈서비스와 함께하는 이윤석 대표님께서 수고하시겠습니다. 박수를 모시겠습니다. 자, 레이 선수는 정병기 실장 3할 8루 3할 4분 7리 42안타 19타점을 이번에 제공해 드리도록 하겠습니다. 자, 오늘 멋진 활약을 부탁드리고요. 수고해주신 이윤석 대표님 감사합니다. 자, 다시 우리 축하의 박수를 부탁드리도록 하겠습니다. 자, 지금까지 월간 수훈 선수 및 가수 홈서비스 월간 MVP 시상이었습니다. 감사합니다.